އުރީދޫއާ ޕޭޕަލް މިހާރު އެކުގަ މަސައްކަތްކުރ، މި ހިދްމަތް ރާއްޖެ ތައާރަފް ކުރުމަށްޓަކާ އެކުގަ މަސައްކަތް ކުރަމުންދާކަން އަޅުމެން މިވަނީ އެނައުންސް ކޮށްފަ. އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރުގެ ތެރޭގަ އަޅުމެން މި ހިދްމަތް ހުރިހާ ދިވެހިންނަށްޓަކާ ގެނެސްދެވޭނެ. އަދި މީ ދިވެހިރާއްޖޭގެ އެންމެން ވެސް ވަރަށް ލުކް ފޯވަޑް ކުރަމުންދާ ހިދްމަތެއްކަން އަޅުން ފާހަގަކޮށްލަން. އަދި މި ޕާޓްނަރޝިޕާ އެކު ދިވެހިންނަށް ހަމަ މި މުޅި ދުނިޔޭގަ ވިޔަފާރި ކުރުމުގަ ވެސް ހަމަ މާލީ މުއާމަލާތްތައް ކުރުމަށްޓަކާ ވަރަށް ފަސޭހަވެގެން ދާނެ ކަމަށް ފާހަގަކުރަން. ޕޭޕަލްގެ ހިދްމަތާއެކު ދިވެހިންނަށް މި މާލީ ގޮތުން ހަމަ މުޅި ދުނިޔެ ހުޅުވިގެން ދާނެ. އަޅުމެންނަށް މިހާރު ކުރެވޭ ވިޔަފާރި އިތުރަށް ފަސޭހަކަމާއެކު ކުރެވިގެން ދާނެ. އެމް-ފައިސާއާ ޕޭޕަލް އިންޓަގްރޭޓް ވުމަށްފަހު، އެމް-ފައިސާ ވޮލެޓް ތެރެއިން ޕޭޕަލް ވޮލެޓް ފެނިގެން ދާނެ. އަދި މި ބޭރުން ވިޔަފާރި ކުރުމުގެ އިތުރަށް ރާއްޖޭގެ ވިޔަފާރިވެރިންނަށް ހަމަ މި ބޭރުން ވިޔަފާރިކޮށް އެބޭފުޅުންގެ ވޮލެޓަށް ހަމަ ޑޮލަރު ލިބިގެން ދާނެ. މި ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގަ ވިޔަފާރި ކުރަމުންދާ ފަރާތަކަށް ވިޔަސް އެއީ ފްރީލާންސްކޮށް އާޓްގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ކަމުގަ ވިޔަސް، ގެސްޓް ހައުސް ވިޔަފާރި ކުރައްވާ ފަރާތްތައް ކަމުގަ ވިޔަސް، އެބޭފުޅުންނަށް ޑައިރެކްޓްލީ އެބޭފުޅުންގެ އެމް-ފައިސާ ވޮލެޓަށް ބޭރުގަ ތިބޭ ފަރާތްތަކުން ވިޔަފާރި ކުރުމަށްފަހު ފައިސާ ފޮނުވިގެން ދާނެ. އަދި އޭގެ އިތުރަށް މި ރާއްޖެ އަންނަ ޓުއަރިސްޓުންނަށް ވެސް ހަމަ އިތުރަށް ފަސޭހަވެގެން ދާނެ. އެބޭފުޅުންނަށް އެއްޗިހި ގަންނަން ވިޔަސް ނޫން ކަމުގަ ވެއްޖެއްޔާމު މި އަތްތެރި މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން އެއްޗިހި ބައްލަވައިގެން ކަމުގަ ވިޔަސް ހަމަ ޑައިރެކްޓްލީ އެބޭފުޅުންގެ ޕޭޕަލް އެކައުންޓުން އެބޭފުޅުންނަށް ފައިސާ ދައްކާލެވިގެން ދާނެ. ޕޭޕަލްގެ ހިދްމަތް ރާއްޖޭގަ ބޭނުންކުރާ ހުރިހާ ނަންބަރަކަށް ލިބިގެން ދާނެ. ހަމައެކަނި ކުރައްވަން ޖެހޭ ކަމަކީ އެމް-ފައިސާ ޑިޖިޓަލް ވޮލެޓެއް ހުޅުއްވުން. މިހާރުވެސް އެމް-ފައިސާ ވޮލެޓް ހުންނަ ފަރާތްތަކަށް ހަމަ އެބޭފުޅުންގެ މި ޕޭޕަލް އެކައުންޓް އެމް-ފައިސާ ވޮލެޓާ ލިންކް ކޮށްލެވިގެން ދާނެ. އަދި އެމް-ފައިސާ ވޮލެޓެއް ހުޅުވުމަށްޓަކާ ކޮންމެހެން އުރީދޫގެ ނަންބަރަކަށް ވާކަށް ނުޖެހޭނެ. ރާއްޖޭގަ ބޭނުންކުރާ ކޮންމެ ނެޓްވޯކެއްގެ ނަންބަރެއް ކަމުގަ ވިޔަސް އެމް-ފައިސާ ވޮލެޓެއް ހުޅުވިގެން ދާނެ. އުރީދޫ ބިޒްނަސްގެ ފަރާތުން ގޫގުލް ކްލައުޑާ ޕާޓްނަރ ވެގެން މިވަނީ ގޫގުލް ވޯކްސްޕޭސް ރާއްޖެ ތައާރަފް ކޮށްފަ. ވަކި ޕެކޭޖްތަކެއް ހަދައިގެން އަޅުމެން ދިވެހިންގެ މެދުގަ ހަމަ ވަރަށް މަގްބޫލް ޓޫލްސްތަކެއް މި ގޫގުލްގެ ޓޫލްސްއަކީ. އޭގެ ތެރޭގަ ޖީމެއިލް، ފޮޓޯސް، ގޫގުލް ޑްރައިވް މިކަހަލަ ހިދްމަތްތައް ހިމެނިގެން ދޭ. ފަސޭހަ ގޮތަކަށް ޕެކޭޖް ކުރެވިގެން ވިޔަފާރިތަކަށް ހާއްސަ ޕެކޭޖްތަކެއް އަޅުމެންގެ ފަރާތުން މިވަނީ ތައާރަފް ކޮށްފަ. ދެން އަޅުމެންގެ ހަމަ ޓެކްނިކަލް އެކްސްޕަޓީޒާ މި އުރީދޫއާ އެއްކޮށް ޕާޓްނަރ ވުމުން ލިބޭ ފަސޭހަތައް ހަމަ މި ގޫގުލް ވޯކްސްޕޭސް ބޭނުންކުރައްވަން ފެށީމަސް ހަމަ ވިޔަފާރިތަކަށް ލިބިގެން ދާނެ. އަދި ދިވެހި ރުފިޔާއިން ހަމަ ޕޭކޮށްލުމުގެ ފުރުސަތު ވެސް ލިބިގެން ދާނެ. މިހާރު ތައްޔާރުވަމުން މި ދަނީ ޑިސެމްބަރު 19 ވަނަ ދުވަހު ކުރިއަށްދާނެ އުރީދޫ ފަން ރަންއަށް ތައްޔާރުވުމަށްޓަކާ. އުރީދޫ ފަން ރަންއަކީ ދިވެހިރާއްޖޭގަ ބޭއްވޭ އެންމެ ބޮޑު، އެންމެ އުފާވެރި ދުވުން. 5 ކިލޯމީޓަރުގެ މި ދުވުމުގަ ހަމަ ކޮންމެ އަހަރެކޭ އެއްފަދައިން ހަމަ ކޮންމެ ކިލޯމީޓަރެއްގަ ހަމަ މަޖާ ކޮންމެސް ކަމެއް ހިމެނިގެން ދާނެ. މީގެ ތެރޭގަ އޮބްސްޓެކަލްސް، ކުލަ ޖެހުން އަދި މި ފޯމް ހިމެނިގެން ދާނެ. މި ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ކޮންމެ އަހަރަކު ވެސް ވަރަށް ލުކް ފޯވަޑް ކުރާ ހަރަކާތެއް ކަމަށް އަޅުމެން ފާހަގަކުރަން. މިއަހަރުގެ މި ދެވަނަ ފަން ރަން އަޅުމެން މިއަހަރުގެ ކުރީކޮޅު އައްޑުއަތޮޅުގަ މިވަނީ ފަން ރަންއެއް ބާއްވާފަ. ދެން ހުޅުމާލޭގަ ކުރިއަށްދާ ފަން ރަންއަށް މިހާރުވެސް ހަމަ ވަރަށް ތަރުހީބު ބޮޑުކޮށް މިއޮތީ. ރެޖިސްޓްރޭޝަންގެ މުއްދަތު ހަމަ ވުމާ އެކުވެސް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން އެބަ އެދިލައްވާ އިތުރަށް ހަމަ ފަން ރަންގަ ބައިވެރިވުމަށް. އެގޮތުން އަޅުމެން މިހާރު މިވަނީ ސޯޝަލް ކޮންޓެސްޓެއް ވެސް ހުޅުވާލާފަ. ލައިކް، ޓެގް އެންޑް ޝެއާ ކޮންޓެސްޓެއް އަޅުމެންގެ ސޯޝަލް މީޑިއާ ޗެނަލްސްތަކުން ހަމަ ފެނިގެން ދާނެ. ދެން މީގަ ބައިވެރިވެގެން ވެސް ހަމަ ނަސީބުވެރި ފަރާތްތަކަށް ހަމަ ފަން ރަންގަ ބައިވެރިވުމުގެ ފުރުސަތު ލިބިގެން ދާނެ.